2012년 진진년 1월 1일 전하대촌 함동장 당선자 이봉원 산과 아래나이다 천지신명이시여 대망의 2012년 임진년이 새아침이 밝아왔습니다 2012년 임진년 올해도 억고 기쁘신 후살핌으로 감귤을 싫어한 농사의 풍년을 바다에는 순풍이 절기로 대풍화를 이루게 하며 전 지역민이 건강의 안녕으로 내구를 억게 하며 태풍과 같은 하늘의 재앙이나 홍수같은 지변이나 해일과 같은 재난을 억게 하시어 천하대촌 함동으로부터 제주도의 발전에 서강을 비추어 편안하게 하여 주시옵소서 삼계관을 앞세우고 전기민이 정성과 한소한 재수를 발현하여 드리오니 음양하시옵소서 도전하여 주시옵소서 이 시각 세계였습니다. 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 이 시각 세계였습니다.